천둥이 비를 보장한다고 생각하신다고요? 다시 생각해 보세요. 많은 사람들이 천둥이 치면 비가 온다고 믿어요. 하지만 천둥은 비와는 직접적인 관련이 없어요. 천둥은 대기 중 전기 방전이에요. 비는 구름에서 수증기가 은결해 떨어지는 물방울이죠. 천둥과 비는 동시에 올 수 있지만 천둥이 비를 유발하진 않아요. 이 사실을 알면 날씨에 대한 인식이 달라질 수 있어요. 우리의 믿음이 이렇게 잘못될 수 있다는 게 놀랍지 않나요?